అప్పుడప్పుడు తుమ్ములు రావటం అనేది సహజం, అది మంచిది కూడా. ఎందుకంటే మనం ఏదైనా స్ట్రాంగ్ స్మెల్కి ఎక్స్పోజ్ అయినా, దుమ్ములోకి వెళ్ళినా, అలానే ఫారిన్ పార్టికల్స్ ఒక్కోసారి మనం పెయింటింగ్ చేస్తుంటే అక్కడికి వెళ్తాం, అలాంటప్పుడు తుమ్ములు రావటం మంచిది అన్నమాట. ఎందుకంటే అవి ఏవైతే పార్టికల్స్ మన ముక్కులోకి వస్తాయో తుమ్మినప్పుడు అవన్నీ బయటికి వెళ్ళిపోతాయి, దాని ఎఫెక్ట్ ఉండదు అనమాట. అది మంచిది. అలా కాకుండా కంటిన్యూస్గా తుమ్ములు వస్తుంటే, పని చేసుకునే పరిసరాల్లో కూడా కంటిన్యూస్గా తుమ్ములు రావటం, దీన్ని హైపర్ సెన్సిటివ్ మ్యూకోజా అంటాం. అంటే మన మ్యూకోజా హైపర్ సెన్సిటివ్గా అవటం వలన ప్రతి చిన్నదానికి కూడా తుమ్ములు రావటం, ముక్కులమ్మిటి కారటం, ముక్కు మూసుకుపోవటం జరుగుతూ ఉంటుంది అన్నమాట. కొంతమందిలో ఎలర్జీ చాలా ఎక్కువ ఉంటుంది, అన్నిటికీ ఉంటుంది. కొంతమందిలో ఎలర్జీ కూడా ఉండదు, కానీ వాళ్ళు తుమ్ముతానే ఉంటారు, ముక్కులమ్మిటి కారుతానే ఉంటాయి. సో తుమ్మటం, ముక్కులమ్మిటి కారటం ఉన్న ప్రతి ఒక్కరికి ఎలర్జీ ఉండాలని లేదండి, కానీ ఎక్కువ మందిలో ఈ ఎలర్జీ ప్రాబ్లం ఉంటుంది.